어제 오늘 확진자가 크게 늘어나면서 밖에서 기침 한 번 콜록하는 게 조심스러운데요. 이렇게 기침 한 번에도 혹시나 하는 마음에 선별진료소를 찾는 의심 환자가 몰리면서 이 선별진료소는 그야말로 과부하 상태입니다. 특히 깜깜이 환자가 이어지고 있는 서울 종로 등이 장사진입니다. 배상용 기자입니다. 서울 종로구의 한 선별진료소입니다. 마스크를 쓴 사람들이 진료소 밖까지 줄을 서 기다립니다. 코로나19 확진자가 계속 늘자 불안한 시민들이 검사를 받기 위해 몰려든 겁니다. 몸살과 단순 기침만으로 이곳 선별진료소를 찾는 시민들이 매일 늘어나고 있습니다. 종로구의 또 다른 선별진료소에도 대기줄이 길게 늘어섰습니다. 어제 대구에 슈퍼 환자 있잖아요. 그 사람 때문에 오한이 있고 가끔 기침을 해요. 그래서 확인해보려고. 병원에서도 진료를 보기 전 호흡기 질환이나 감기 증세가 있는 환자는 선별진료소로 보내고 있습니다. 오늘 예약이 돼 있어서 뇌파 검사하러 왔는데 선별진료소 그쳐서 거기서 확인증을 떼야지만 진료를 볼 수 있대요. 서울 성동구에서는 어제 확진자가 나오면서 보건소 선별진료소에 평소보다 두세 배 많은 사람이 몰렸습니다. 이게 일반 환기하고 구분이 안 되니까 수용할 수 있는 한계가 있으니까 답답한 상황이긴 하죠. 중앙사고수습본부는 발열 없는 가벼운 감기 증상의 경우 가급적 집에서 쉬면서 경과를 지켜보는 게 좋다고 권고했습니다. TV조선 배상윤입니다.